왔어. 내가 왔어. 내가 왔어. 안녕, 내가 왔어. Oh, hi. Hello. Hi, it's very nice to meet you. How are you, Jen? Oh, everybody's wearing jeans. Hi. I feel like I'm gonna have Hey, sex. guys. Oma! 인사. 인사해볼까요? 네. 좋아요. 하나, 둘, 셋. 안녕하세요. 블랙핑크입니다. 어색하네요, 뭔가. 캐주얼하게 하기로 약속했는데 맞아. 지금 왜 이렇게 어색해? 뭔가 어색하네요. 이런 거 처음 해서 그런지 더 어색하네요. 네, 블링크들 우리 보고 있는 거죠? 뭔가 뿅봉을 인사를 해야 되나? 흔들리면서 우리한테 인사하고 아니야, 있을 여기까지 거야. 들려. 열심히 응원하고 있을 거야. Hi, Blinks. We miss you. Hi, 네, 저희가 지금 뭐 하고 있는 거죠? 진행. 네, 저희 오늘 리허설 하러 지금 모였죠? 내일 무엇을 위한 리허설이죠? 더 쇼를 위한 와우. 리허설인 것 같습니다. 드디어 하루 전입니다. 이거를 피드백을 못 받으니까 되게 좀. 약간 그런 댓글 거 같은 하는 거 느낌이에요. 없어요? 댓글 뭐, 같은 라이브? 거 없어요. 라이브 하는 이게 느낌. 진짜로 라이브 키고 하고 있는 혼잣말하는 건지를 모르겠으니까. 라이브하고 혼잣말 하는 느낌으로. 저 TMI 있어요. 네. 혼자. 오늘의 TMI 알려주세요. 네. 사실 아침에 일어났는데 네. 오늘 공연하는 날인 줄 알고 진짜요? 아, 샤워하면서 노래하셨나요? 울었어요? 와 이러다가 아니구나 아직이구나. 네. 네. 내일입니다. 네. 저희나 이렇게 하루하루를 긴장감을 갖고 살고 있습니다. 네. 거의 한 달째 리허설을 하느라고 달. 여기가 집 같은 느낌이 이제 들 정도인데 맞아요. 여기로 맨날 출근을 하죠, 저희가. 우리의 밴드도 한번 소개를 해볼까요? Hi, band. 저희의 밴드 hi, 소개해주세요. 네, 저희를 위해 한국까지 맞아요. 와준 저희의 great band. 든든한 밴드. 든든 밴드. Actually, for our international fans, Yeah. would Yeah. you like to explain what we we're just been talking doing? about? Okay, so we are currently doing rehearsals for tomorrow's show, and the great band is here with us, thankfully, and so Just name them the great band ourselves. no, the Dindin band, Okay. Dindin, Attendant. yeah. And yeah, so I hope you guys are ready. We have one more day to go, and this is just a little preview of the sound check that we're doing today. So I hope you guys all. Everyone. I hope all of you guys enjoy. Okay, let's go. Let's go. 보란 듯이 무너졌어 바닥을 뚫고 저 지하까지 엊그처럼 잡겠다고 저 높이 두 손을 뻗어봐도 다시 캄캄
내가 던졌는데. 너가 못 잡았어? 내가 못 잡았어. 드랍이 안 맞아가지고. 오랜만에 이렇게 사운드 체크하니까 진짜 콘서트 느낌이 나네요. 그러니까요. 신기합니다. 하루 만에 사운드 체크. 그 뭐지? How You Like That. 네. 정말 좋은 노래고. 너무 신나요. 이게 인이어로 들으면은 맞아요. 이 뒤에 연주가 되게 잘 들려서 저희가 하이라이트 댄스는 밴드로 처음 하지 않나요? 맞아요. 그런 건가요? 네. 맞네요. 벌써. 어쩐지. 그래서 뭔가 더 신나는 것 같아요. 리사 씨, 네. 이번 네. 더 쇼 콘서트 네. a little preview 하나 주세요. About what? It's up to you. It's up to me. A little preview. little 내일이니까 이제 살짝 공개해도 되니까. 혹시 기대했으면 좋겠는 포인트. 동작으로? 동작으로 오케이. 오, 잡아주세요. 동작으로 개인적으로 한대요. 그 뚜루뚜루. 그래서 약간 조금만. 오케이 조금만. A little. 다시 뭐 전신으로. 전신으로 하나, 잡아주세요. 둘, 셋. 이거 너무 보여줬는데. 저희- 반을 보여주면 어떡해. 네? 멤버들도 개인적으로 엄청 기대되는 무대 중 하나인데요. 맞습니다. 내일 더 쇼에서 만날 수 있으니까요. 꼭 맞아요. 알람 잘 맞춰놓고 와주시길 바래요. 이번에는 새로운 곡들도 많고 했던 곡들도 새롭게 이제 변한 곡들이 많으니까 많이 블랙핑크 하면 새로운 거 찾는 걸로 유명하잖아요. 네, 저희 미친듯이 찾았습니다. 네. 찾아냈어요. 그리고 이번에는 로제 씨의 새로운 섹시. 그거를 보셨죠? 네, 그렇습니다. 네, 최초 공개. 네, 이건 놓칠 수가 없죠. 블링크라면 절대 놓칠 네. 수 없는 그 무대죠. 수록곡입니다, 여러분. 수록곡. 내일 로제의 타이틀 수록곡 처음 들어볼 수 있으니까요. 네. 꼭 봐야 돼요, 이거는. 내가 봐도 봐야 돼요. 제가 내가 하나 더 떠나자면 정말 내가 더 정말 떨려. 좋습니다. 그거 스포 맞아요? 흥얼거리게 돼요. 제가 지금 티저가 나온 그날부터 오늘까지 맨날 흥얼거리고 있거든요. 중독돼 버렸어요. 그 부분만 들었는데도. 저도 계속 따라하게 돼요. 기대해 주세요. 감사합니다. 그럼 다음 곡 해볼까요? 네. 이번 다음 곡을 들으면 조금의 느낌이 올 거예요. 뚜두뚜두를 어떤 무대로 내일 볼 수 있을지. 그러면 Let's go. Let's go. Okay? 네. Go. 이걸 들으면 다 보고 싶을걸? 다 보고 싶을걸. Let's go!